Hello all, welcome to Senka's Kitchen. I'm going to show you one recipe today. I hope you will like it. Try to make it and then post your pictures. Bye bye. అందరికీ పరాభవ ఉగాది సంవత్సర శుభాకాంక్షలు. మామిడికాయ పులిహోర చేశాను ఉగాది సందర్భంగా. అందరూ కూడా నిండు నూరేళ్ళు సుఖ సంతోష ఆయుర ఆరోగ్యాలతో వర్ధిల్లండి. గాడ్ బ్లెస్ యూ ఆల్. వన్స్ అగైన్ హ్యాపీ ఉగాది సంవత్సర శుభాకాంక్షలు.